이거 무거운데? 아니 이거 다 해놓은 건데 이걸 어떻게 하는 거예요? 여길 때려야지. 오우. 때려요? 어떻게 해야 돼요? 때려. 갈라졌어요. 갈라지게 하는 거예요? 좋아. 한 번 더 해요? 쭉 갈라야지 반으로. 아, 그 한 번에 갈라야 돼요? 안 되는데? 나 도움이 안 돼. 어떻게 하는 거예요? 한번 보여주세요. 이거 뭐 내가 될까 이게? 우와! 아, 내가 미리 다 해놔서. 그냥 요령이 좀 생기니까. 우와! 와우! 아유 힘들어. 아, 자 힘을 그걸 갑자기 빡 주시네. 원래 그렇게 하는 건가요? 아유 힘들어. 오! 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 아, 이거 재밌다. 재밌는데요? 오우. 오우. 오씨. 안 되는데. 아, 잘하고 싶은데. 원래는 결대로 차야 되기 때문에 이렇게 떠졌네. 와! 이거 이제 어디다 넣으면 돼요? 이거 우리 여기 앞에 여기 태우는 데다 쌓아놓으면 아, 네. Cachito, cachito, cachito mio. 어머. Pedazo de 아, 어지러. que Dios me dio. 했어? Te miro y te 오 잘해요 제일 잘해. 잘해? 네. 어머머. 블루타가 머리 다 탔네. 진짜요? 네. 어디? 저 앞에. 진짜네. 아니, 하필 앞에 탔어 또. 저기다 넣다가. 저 미사리 때. 거기 가운데 때려서. 아우, 오케이 이차 오케이. 가니까 더 미사리 같네.